వెల్కమ్ టు ISMART శంకర్ ఛానల్కి స్వాగతం సుస్వాగతం. నేను మీ శంకర్ని. ఈరోజు మీకు పాడేరు దగ్గర ఉన్న వనజంగి వ్యూ పాయింట్ని చూపించబోతున్నాను. ఇది పాడేరు దగ్గర నుంచి పాడేరు ఎంట్రన్స్లో అనమాట. అక్కడి నుంచి లోపలికి 8 కిలోమీటర్స్ దూరంలో ఉంటుంది. అక్కడి నుంచి 1 కిలోమీటర్ ట్రెక్కింగ్ చేయాల్సి ఉంటుంది. చూద్దాం మరి వనజంగి వ్యూ పాయింట్ ఏ విధంగా ఉంటుందో, అక్కడ ఆ ప్రాంతం అనేది మొత్తం మీకు ఎక్స్ప్లోర్ చేయడానికి ట్రై చేస్తాను. ఓకే, మరి ఇంకెందుకు ఆలస్యం, చలో వనజంగి. ఇప్పుడు వస్తే మనం వనజంగి హిల్స్ మీద ఉన్నామన్నమాట, కొండల మీద చాలా టాప్లో ఉన్నాం అనమాట. మనం ఇప్పుడు ఇది మన బ్యాక్ గ్రౌండ్ చూస్తున్నాం కదా, ఇదే పాల సముద్రం హైలైట్ వ్యూ అనమాట ఇది.
ఇప్పుడు మనం ఆల్మోస్ట్ వంజంగి చాలా హైట్లో ఉన్నాం అనమాట. ఇక్కడ నుంచి వ్యూ చాలా బాగా కనిపిస్తుంది. ఇంకా కావాలంటే ఫ్రంట్ కూడా వెళ్ళొచ్చు మనం. కానీ ఇక్కడ సన్సెట్ వచ్చేయడం వల్ల వ్యూ పాయింట్ అంతా ఉంది. ఇది బాగా హైట్ మీద ఒక స్టోన్ హిల్ అనమాట. ఇది అందరు ఇక్కడికి వచ్చి సెల్ఫీలు అవి తీసుకుంటుంటారు. వ్యూ మాత్రం సూపర్ బాగుంది ఇది. కానీ ఇక్కడికి వచ్చేటట్టయితే మార్నింగ్ 5:30 కల్లా ఇక్కడ రీచ్ అయిపోవాలి. అప్పుడే బాగా ఎంజాయ్ చేయొచ్చు. ఇది వనజంగి స్టోన్ హిల్ అన్నమాట. ఈ స్టోన్ హిల్ మీద బాగా వ్యూ పాయింట్ ఇది. చాలా ఎక్సలెంట్ గా ఉంది. సూర్యకిరణాలు ఇప్పుడే స్టార్ట్ అయ్యాయి. సన్సెట్ స్టార్ట్ అయింది. కానీ ఎక్సలెంట్ వ్యూ అన్నమాట. ఇక్కడ మంచి ఎంజాయ్ చేయొచ్చు. ఈ వ్యూ పాయింట్ లో చాలా బాగుంది అన్నమాట. కింద మనకి మబ్బులు పాల సముద్రంలా కనిపిస్తున్నాయి. దాని కొండలు మధ్య మధ్యలో హిమాలయ పర్వతాలు కనిపిస్తున్నాయి. ఇంత మంచి వ్యూ పాయింట్ ఎవరు మిస్ అవ్వకండి. ఇటు పాడేరు వచ్చినా, అరకు వచ్చినా, అరకు కన్నా సూపర్గా ఉంది ఇక్కడ. ఇదండి వనజంగి వ్యూ పాయింట్. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అదేవిధంగా ఎవరు నా ఛానల్ సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. మరింత మరొక మంచి వీడియోతో నేను ముందుకు వస్తాను. ఓకే, బాయ్ బాయ్.